안녕하세요 여러분, 여기는 산골 맛집 김선생인데요. 와, 저희 이 꽃이 드디어 한 3년 만에 피는 건가요 언니? 꽃이 안 폈었는데 이제 폈어요. 저희 올해 처음 봤네요. 이거 여러분, 미역치라는 거예요. 미역치. 자 여러분, 이게 취가 미역치라는 건데, 와, 지금 한 7월부터 10월 사이에 이게 개화를 하잖아요. 이게 그런데 내일 꽃을 기다리는데 꽃을 못 봤어요. 근데 요거 하나 자세히 보여드릴게요. 저희 집에 이제 이 미역치 꽃이 피었어요. 이제 요때 개화 시기에 이렇게 꽃이 폈을 때 요거 전초를, 요거를 위에 지상부, 저희 같은 경우 지상부를 잘라서 요거를 차로 만들 거거든요. 차로 요걸 지금 잘라서 요거를 차로 만들면 여러분, 이게 일단 감기, 겨울에, 특히 겨울에 감기가 걸려서 붓고, 목도 붓고, 인후염 같은데 목도 붓고, 부종 있잖아요. 예. 그래서 열도 내려주고, 이게 국화과예요. 과는. 그런데 이 꽃이 정말 오밀조밀하게 이쁘게 이렇게 이쁘잖아요. 지금 요게 이렇게 생겼어요. 자, 보세요. 네, 색깔이 노란 꽃이 피네요, 언니. 근데 미국 미역치도 언니, 우리 저쪽에 있는 거 미국 미역치도 이렇게는 안 생겼지만 노란 꽃 펴요, 그죠? 네. 네, 취들이 지금 이제 한참 꽃이 피고 그럴 때, 일반 치는 하얀 꽃. 네, 일반 치는 하얀 꽃이죠. 육지 미역치? 육지 부즈갱이 치 한번 가볼까요, 여러분? 육지 부즈갱이 치. 자, 여러분, 여기도 육지 부즈갱이 치. 색깔 꽃이 피었죠, 이렇게. 자, 이렇게 꽃이 피었어요. 여기 많이 피었어요. 얘가 많이 이제 늘었어요. 굉장히 많이 늘었어요. 여기 요 근처에 싹 완전히 육지 미국 미역치는 꽃이 요런 색깔이 지금 피고 있어요. 와, 이쁘네요. 자, 이제 저쪽에도 엄청 피었어요. 저거 보세요. 저 안에 굉장히 피었거든요. 정글에. 와우. 정글에 꽃이 많이 피었네요. 자, 저는 지금 여러분에게 이 꽃을 가르쳐 드리려고 지금 곤드레 꽃이 피었지만, 제가 이 꽃이 지금 아직 저기가 되지 않고 이쁘거든요. 자, 요거 보세요. 요렇게 이쁘죠, 여러분? 요거 지금 채취하셔갖고 겨울에 이것도 해독작용도 있고, 목이 붓고 기침이 많이 나고 이럴 때 감기에 이거를 쓰시면 참 좋을 거라고 저는 생각하거든요. 그래서 요거 요렇게 여러분 산에 가셨다가 지금 요렇게 꽃이 노랗게 이렇게 피고 피어 있는 거 있죠? 요거를 위에 지상부를 잘라서 말려가지고 한 1리터짜리 주전자에다가 조금만 내세요. 요렇게 요 세 손가락 해서 요만큼만. 그러면 맞을 것 같아요, 여러분. 그래서 그걸로 한번 차를 끓여서 겨울에 목이 아프시다던가 그럴 때 한번 보시면 참 좋을 것 같아요. 자, 이렇게 이쁘죠, 꽃이. 자, 여러분에게 이제 요 미역치, 저희 집에 미역치가 피어서 이뻐서 제가 한번 알려드렸어요. 자, 이제 마무리 짓게요. 자, 겨울차를 준비해 놓으시면 참 좋을 것 같아요. 제가 지금 비닐 가지고 채취하려고 그러다가 지금 제가 요게 생각나서 촬영했거든요. 자, 우리는 서로 소통하고 상생하며 사람을 널리 이롭게 하는 마음으로 함께해요. 감사합니다.